สถาบันพัฒนาฝีมือแรงงาน 42 หนองคาย เพิ่นได้เชิญชวนผู้ที่สนใจเข้าร่วมอบรมโครงการฝึกอาชีพประปาให้กับพี่น้องประชาชน ซึ่งก็เป็นความร่วมไม้ร่วมมือระหว่างการประปาส่วนภูมิภาค และก็กรมพัฒนาฝีมือแรงงาน ในหลักสูตรการสำรวจติดตั้งซ่อมแซมท่อประปาในที่พักอาศัย และก็อาคารสำนักงาน สมัครฟรีบ่มีค่าใช้จ่ายค่ะ โดยผู้เข้าอบรมต้องมีคุณสมบัตินั่นก็คือเป็นบุคคลสัญชาติไทย อายุตั้งแต่ 18 ปีขึ้นไป จบการศึกษาบ่ต่ำกว่าระดับมัธยมศึกษาตอนต้นหรือว่าเทียบเท่า มีสภาพร่างกายที่บ่เป็นอุปสรรคต่อการฝึกอบรม และก็มีความรู้พื้นฐาน ตลอดจนมีประสบการณ์ด้านช่าง ก็จะพิจารณาเป็นพิเศษ ผู้ที่เข้าอบรมจะได้เรียนรู้เกี่ยวกับความรู้เบื้องต้น เกี่ยวกับการผลิตน้ำประปา การใช้น้ำอย่างรู้คุณค่า รวมทั้งความปลอดภัยในการเฮ็ดงาน ความรู้เกี่ยวกับวัสดุอุปกรณ์ และก็เครื่องไม้เครื่องมือสำหรับที่จะเฮ็ดงานสำรวจติดตั้งและก็ซ่อมแซมท่อประปาภายในอาคาร การอ่านแบบงานระบบสุขาภิบาลเบื้องต้น การสำรวจหาการรั่วของท่อประปา การติดตั้งและก็ซ่อมแซมท่อประปา รวมทั้งเทคนิคการจัดทำสื่อประชาสัมพันธ์สำหรับช่างประปา และก็มีการกำหนดจัดฝึกอบรม นั่นก็คือวันที่ 21 ฮอด 23 มกราคม 2569 ตั้งแต่เวลา 8 นาฬิกา 30 นาที ไปจนฮอด 16 นาฬิกา 30 นาที อยู่ที่สถาบันพัฒนาฝีมือแรงงาน สมัครฟรีบ่มีค่าใช้จ่ายค่ะ แล้วก็อบรมเสร็จแล้วก็จะได้รับวุฒิบัตรรองรับนำ ทั้งนี้สามารถที่จะสแกน QR Code ที่ขึ้นอยู่หน้าจอตอนนี้ได้เลย หรือว่าสมัครผ่านระบบออนไลน์ หรือติดต่อสอบถามข้อมูลเพิ่มเติมได้ที่ Facebook Fanpage ของสถาบันพัฒนาฝีมือแรงงาน 42 หนองคายก็ได้คือกันค่ะ